ఎవ్రీథింగ్ ఇస్ ఫైన్. అందులో పేరు పెట్టే గేమ్ లేదు. మూవీ వాజ్ అమేజింగ్. మూవీ అయితే నాకు చాలా బాగా నచ్చింది. లాస్ట్ ఓవరాల్ గా రియల్ స్టోరీ అనేది అది చాలా షాకింగ్. సినిమా అయితే ఫెంటాస్టిక్ ఉంది. అదైతే నేనైతే క్లారిటీగా చెప్పగలను. హైలీ రికమెండ్. ఖచ్చితంగా థియేటర్కి వచ్చి చూడండి. ఇట్స్ వెరీ బ్యూటిఫుల్ మూవీ. లాస్ట్ 5 minutes అయితే మైండ్ పోయింది. జీరో ఎక్స్పెక్టేషన్స్ తో వచ్చిన ఫుల్ పైసా వసూలు అయ్యే ఫిల్మ్. మీరేం చేశారు మీకు అర్థమవుతుందా? ఇదేమన్నా ఊరు అనుకుంటున్నారా? పోలీసులకు తెలిస్తే లైఫ్లు పోతాయి. సినిమా చాలా బాగుందండి. చాలా థ్రిల్ అవుతారు. అందరు థియేటర్కి వెళ్ళి సినిమా చూడండి. సెకండ్ హాఫ్ అయితే నెక్స్ట్ లెవెల్. అసలు ఆ ఎమోషన్ క్యారీ చేయడం కానీ ఏదైనా సరే చాలా అంటే చాలా బాగుంది. న్యూ ఏజ్ మూవీ స్క్రీన్ ప్లే కానీ ఆ ఇంటెన్సిటీ కానీ చాలా బాగుంది.